ދިރޭ އެމުގެ މަސްވެރިކަމަކީ ރާއްޖޭގަ އެންމެ ފުޅާ ދާއިރާގަ ކުރެވޭ އެއް މަސްވެރިކަން. ދިވެހި ކަނޑުމަހާ ފަރުމަހުގެ މަސްވެރިކަން އެ މަސްވެރިކަމެއްގެ މައްޗަށް ބަރޯސާވާ މަސްވެރިކަން ވެސްމެ. ދިރޭ އެމުގެ މަސްވެރިކަން ފެށުނު ދުވަސްވަރެއް އެނގެން ނެތްކަމުގަ ވިޔަސް، ހަމަ ޔަގީނުންވެސް ދިވެހި މަސްވެރިން ދިރޭ އެން ބޭނުން ކޮށްގެން ކަނޑުމަހުގެ ބާވަތްތައް ދޮށީގަ ބާނާތާ އެތައް ގަރުނެއް ވެއްޖެ. ކަނޑުމަހުގެ ދޮށީގެ މަސްވެރިކަމުގަ އެންމެ ގިނައިން ހިފާ ދިރޭ އެމުގެ ބާވަތްތަކަކީ ރެހި، ހޮނޑެލި، މިޔަރެން، ބޯދި އަދި މުގުރާން. ޒަމާނުއްސުރެ ދިރޭ އެމުގެ މަސްވެރިކަން ކުރަމުން އައިސްފަވަނީ ރާއްޖޭގެ އެތެރެވަރިތަކުން. މަޅި ކުޑަ ދަލެއް ބޭނުންކޮށްގެން ހިފާ އެން ދިރުވާފަ ހުންނަނީ އޮޑީގަ އެން ދިރުވަން ހާއްސަކޮށްފަ ހުންނަ އެން ވަތުގަ. މި ޒަމާނުގެ ދޯނިފަހަރުގަ އެން ދިރުވުމަށް ހާއްސަކޮށްފަވާ ދޭއް ނުވަތަ ތިން ވަތް ދޯނިފަހަރުގަ ހުރޭ. މި އެންވަތްތަކުގަ ލޮނުގަނޑު ދައުރުކުރުމަށް ބައެއް ދޯނިފަހަރުގަ ވަތުގަ ލޯވަޅު ކަނޑާ ހޮޅިބުރިން ލޮނު އަރުވާއިރު، އަނެއްބައި ދޯނިފަހަރުގަ ޕަމްޕުގެ އެހީގަ ވަތަށް ލޮނު އަޅާ. އެހެން މަސްވެރިކަމޭ އެއްފަދައިން މި މުހިއްމު މަސްވެރިކަމުގަވެސް އެކި ބާވަތުގެ ގޮންޖެހުންތަކާ ކުރިމަތިވޭ. އެގޮތުން ބައެއް ދުވަސްވަރު ބޭނުންވާ ވަރަށް އެން ނުލިބުމުން އަދި ބައެއް ސަރަހައްދުތަކުގަ ބޭނުންވާ ބާވަތުގެ އެން ނުހުރުން ހިމެނޭ. އެހެންކަމުން އެން ހޯދުމަށް މަސްވެރިން ވަރަށް ދުރަށް ދަތުރުކުރަންޖެހޭ ފަހަރުވެސް އާދޭ. އަދި އެކަށީގެންވާ ވަރަށް އެން ނުލިބިގެން މަހަށް ނުފުރާ ތިބެންޖެހޭ ފަހަރުވެސް އާދޭ. ކަނޑުމަހުގެ ދޮށީގެ މަސްވެރިކަމުގަ މިހާރު ބޭނުންކުރާ އޮޑިފަހަރު ބޮޑެތިވުމުން އެފަދަ އޮޑިއެއް މަހަށް ފުރުމަށް ބޭނުންވާ ވަރަށް އެން ހޯދުމަކީވެސް ވަރަށް ބުރަ މަސައްކަތެއް. ހިފާ އެން އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ނުކުރެވި އުކާލަންޖެހޭ ފަހަރުވެސް މަދެއް ނޫން. ހިފާ އެމުގެ ބޮޑުބައެއް މަރުވެގެން ނުވަތަ އެން އޮޑި އެކަން މަރުވެގެން އުކާލަންޖެހޭ ފަހަރާވެސް ދިމާވޭ. މިހެން ދިމާވާން މެދުވެރިވާ އެތައް ސަބަބުތަކެއް ހުރޭ. އޭގެ ތެރޭގަ އެން ހިފާއިރު ފަރުވާތެރި ވާންވާ ވަރަށް ފަރުވާތެރި ނުވެވުން ހިމެނޭ. އެން ހިފާއިރު ބޭނުންކުރާ ދާ. އެން ހިފާއިރު ބޭނުންކުރާ ދަލުގަ ގޮން ހުރުމުން އެ ގޮށްތަކުގަ އެންތައް ކޭއްތުމުން އެމުގެ ބޭރުގަ ހުންނަ ހުޅުނބު އަދި ރައްކާތެރިކަމުގެ ލޮނދިފަތްތައް ނުވަތަ މިއުކަސް ނެތިގެން ގޮސް ފަސޭހައިން މަރުވާން ދިމާވޭ. މިހެން ލިބޭ ގެއްލުން ކުޑަކުރުމަށް ގޮން ނުހުންނަ ނުވަތަ ނޮޓްލެސް ދާ ބޭނުން ކުރެވިދާނެ. މިހާރު ބައެއް އޮޑިފަހަރުގަ މިފަދަ ގޮން ނުހުންނަ ބާވަތުގެ ދާ އެން ހިފުމަށް ބޭނުން ކުރޭ. އެން ދަލުން ވަތަށް ބަދަލުކުރުން. އެން ދަލުން ވަތަށް ބަދަލުކުރާއިރު، ދަލާއެކު ބޮޑު އެންބޮނޑިއެއް ނެގުމުން އެތަން އެމެއް ޗަސްވެގެންދޭ. އަދި ދަލުގަ ޖެހުމުން މި ކުދިކުދި މަސްތަކުގަ ލެވިފައިވާ ރައްކާތެރިކަމުގެ ދުލިފަތްތައް ނެތިގެންދޭ. އަދި ލޮނުގަނޑުން ބޭރަށް އެ ކުދިކުދި މަސްތައް ނެގުމުން އެސޮރުމެން ނޭވާލުމަށް ދަތިވެ، ހާސްވެ، އެސޮރުމެންނަށް ލިބޭ ސްޓްރެސް އިތުރުވޭ. އެން ދަލުން ވަތަށް ބަދަލުކުރުމުގަ އެންމެ ރަނގަޅީ އެންދާ އެމާއެކު ދޯނި ކައިރިއަށް ތިލަކުރުމަށްފަހު، ފޮތިން ހަދާފަ ހުންނަ ކަވާވަށި ބޭނުންކޮށްގެން ލޮނާއެކު އެން ވަތަށް ބަދަލުކުރުން. މިހާރުވެސް ބައެއް މަސްވެރިން މިގޮތަށް ފަރުވާތެރިކަމާއެކު އެން ދަލުން ވަތަށް ބަދަލުކުރޭ. ބައެއް މަސްވެރިން ބޭނުންކުރަނީ ދާ ބޭނުންކޮށްގެން ހަދާފަ ހުންނަ ކަވާ ވައްޓެއް. މިފަދަ ވަށި ބޭނުންކުރުމުން އެންތައް ހުންނަނީ ލޮނުގަނޑުން ބޭރުގަ. އެހެންކަމުން މަސްތައް ހާސްވެ ސްޓްރެސް ބޮޑުވޭ. ބޭރު ޤައުމުތަކުގަވެސް އެން ދަލުން ވަތަށް ބަދަލުކުރަނީ ވަރަށް ފަރުވާތެރިކަމާއެކު. އެން ވަތުގަ އެކަށީގެންވާ ވަރަށް ލޮނުގަނޑު ދައުރު ނުވުން. ބައެއް އޮޑިފަހަރުގަ އެން ވަތަށް ލޮނު އަޅަނީ މަތިން ޕަމްޕުގެ އެހީގަ. އަދި ހަމަ ލޮނުގަނޑު ބޭރުވަނީ އޯވަފްލޯ ވަތުގެ ލޮނުގަނޑުގެ މަތީ ފަށަލައިން. މިހެންވުމުން އެންވަތުގެ އަޑިއަށް އާ ލޮނު ދިއުމުގެ ފުރުސަތު ކުޑަވޭ. އެހެންކަމުން އެންވަތުގެ އަޑީގަ އޮކްސިޖަން ހުންނަ މިންވަރު މަދުވެ، އެންތަކަށް އެކަށީގެންވާ ވަރަށް އޮކްސިޖަން ނުލިބުމުން އެންތައް ބަލިވެ އަވަހަށް މަރުވާން ދިމާވޭ. އަދި މަރުވާ އެންތައް ވަތުގެ އަޑިއަށް ޖަމާވުމުން ވަތުގެ އަޑީގަ އެމޯނިއާގެ މިންވަރު އިތުރުވެ، އެހެން އެންތަކަށް ގިނައިރު ދިރިތިބުމަށް ހުރަސްއެޅޭ. އެންވަތުގަ އެން ގިނައިރު ދިރުވާފަ ބޭތިއްބުމަށް އެންވަތުގެ ލޮނުގަނޑު ރަނގަޅަށް ދައުރުވާގޮތް ހެދުން ވަރަށް މުހިއްމު. އަދި ލޮނުގަނޑުގެ އޮކްސިޖަންގެ މިންވަރު އިތުރުވާނެ ގޮތް ހެދުން ވެސް މުހިއްމު. އޮކްސިޖަންގެ މިންވަރު އިތުރުކުރެވޭނީ ލޮނުގަނޑު ރަނގަޅަށް ދައުރުވާގޮތަށް ހުރުމުން ނުވަތަ ލޮނުގަނޑުގެ ތެރެއަށް ޕަމްޕެއްގެ ނުވަތަ ކޮމްޕްރެޝަރެއްގެ އެހީގަ ވައިފޮނުވައިގެން. އެންވަތުގެ ލޮނުގަނޑު މާބޮޑަށް ހެލުވުން. ކަނޑު ގަދައިރު އެންވަތަށް އެންލައިގެން މަސް ހޯދުމަށް ދަތުރުކުރާއިރު، ވަތުގެ ލޮނުގަނޑު އާދަޔާ ހިލާފަށް ބޮޑަށް ހެލުވޭގޮތް ދިމާވޭ. މިކަހަލަ ދުވަސްދުވަހު އެންވަތުގެ ލޮނުގަނޑު އެންތަކާއެކު އެއްފަރާތުން އަނެއްފަރާތަށް ހެލުވޭލެއް ބޮޑުކަމުން، އިސާހިތަކު އެންތަކުގެ ހުޅުނބުތަކާ ލޮނދި ގޮސް އެންތައް ބަލިވޭ. އާއްމުކޮށް އެން ދިރިއުޅޭ ތަންތަނަކީ މިގޮތަށް ގަދަޔަށް ލޮނުގަނޑު ހެލުވޭ ތަންތަނެއް ނޫން. އެހެންކަމުން އޮޑީގެ ވަތުގެ ލޮނުގަނޑުވެސް ވީހާ މަޑުމައިތިރި ގޮތަކަށް ހުރުމުން ގިނަ ދުވަހު ވަތުގަ އެން ދިރުވާފަ ބެހެއްޓުމަށް މަގުފަހިކޮށްދޭ. އެންވަތުގެ ލޮނުގަނޑު ހެލުވުން ކުޑަކުރުމަށް މިހާރުވެސް ބައެއް އޮޑިފަހަރުގަ ވަތަށް ލޮނުއަޅާއިރު، ވަތުތެރެއިން ރަނގަޅަށް ޑެކުގައި ޖެހެންދެން ލޮނުއަޅާ. ޖަޕާނުގެ އުޅަނދުފަހަރުގަ ހުންނަނީ އެންވަތުގެ އަނގަ ތަންކޮޅެއް މައްޗަށް އުފުލާލާފަ. އަދި މި އަނގަތެރެއަށް ލޮނުގަނޑު އަރަންދެން ވަތުގެ ލޮނުގަނޑު ބޮޑުކޮށްލުމުން ވަތުގެ ލޮނުގަނޑު އެއްގޮތަކަށްވެސް ނުގުޑާ. އެންވަތަށް ނުކަތާވަރަށް ގިނައިން އެން އެޅުން. ހިފާ އެން އޮޑީގަ މަރުވިޔަ ނުދީ ގިނަ ދުވަހު ދިރުވާފަ ބެހެއްޓުމަށް އެކި ބާވަތުގެ އެން ވަތަށް އެޅެނީ އެކި މިންވަރަށްކަން ވެސް ދެނެގަންނަން ޖެހޭ. ހޮނޑެލި އަދި ރެހި ފަދަ އެން އުޅޭ ގޮތާ ބޯދި އަދި މުގުރާން އުޅޭގޮތް ތަފާތު. އެހެންކަމުން އެކި ބާވަތުގެ އެން ވަތަށް އެޅުމުގަ އެ އެންތައް ތޮއްޖެހި ހާސްނުވާވަރު ބަލާގެން އެން ވަތަށް އެން އެޅުމަކީ ވެސް ފަރުވާތެރިވާން ޖެހޭ ކަމެއް. ބައެއްފަހަރު އާދަޔާ ހިލާފަށް ގިނައިން އެން ލިބޭ ދުވަސްވަރު އެންވަތަށް ނުކަތާވަރަށް ގިނައިން އެން އަޅަން މަސްވެރިން މަސައްކަތް ކުރޭ. އެހެންކަމުން ވަތުގަ ތޮއްޖެހިފާވާ އެމަށް އެކަށީގެން ވާވަރަށް އޮކްސިޖަން ނުލިބިގެން އިސާހިތަކު މަރުވާން ފަށާ. އަދި މަރުވާ އެން ވަތުގެ އަޑިއަށް އޮބި، ވަތުތެރޭގެ ލޮނުގަނޑު ތަޣައްޔަރުވެ އިތުރަށް އެން މަރުވުމަށް މަގުފަހިވޭ. ހިފާ އެން އޮޑީގަ މަރުވިޔަ ނުދީ ގިނަ ދުވަހު ދިރުވާފަ ބެހެއްޓުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ހިފާ އެންކޮޅު މަރުވެގެން އުކާލަން ޖެހުމަކީ މަސްވެރިންނަށް ގެއްލުންވުމުގެ އިތުރުން ދިރޭ އެމުގެ ސްޓޮކަށްވެސް ޕްރެޝަރު ބޮޑުވާނެ ކަމެއް. އެހެނީ އުކާލަންޖެހޭ އެމުގެ މިންވަރު އިތުރުވުމަކީ ހިފާ އެންވެސް އިތުރުވާނެ ކަމެއް. އެހެން ކަމުން ހިފާ އެން އެންމެ ފައިދާ ހުރި ގޮތުގަ ބޭނުންކުރުމަކީ މަސްވެރިންނަށާ ދިރޭ އެމުގެ މަސްވެރިކަމަށް ކުރާ ނޭދެވޭ އަސަރު ކުޑަކުރުމަށް ކުރެވިދާނެ އެންމެ މުހިއްމު ކަންތައް. ދިރޭ އެމުގެ މަސްވެރިކަމަށް ކުރާ ކޮންމެ ނޭދެވޭ އަސަރަކީ ދިވެހި ކަނޑުމަހާ ފަރުމަހުގެ މަސްވެރިކަމަށް ނޭދެވޭ އަސަރު ފޯރާނެ ކަންތައްތައް.